เล่าฟังคำ จะแสดงแก้งม กำจ้อยกำซอ บัดใดมันบกพร่อง ขอหมู่ปี้น้องปออโหสิกรรม นี่กาโก้ท้องเฮานี่มันลกมาเจ้า แต่กว่าจะเหงามาแลง ว้าย เจ้าเฮ้ย กาจ้อยก๋านซอ นี่มันบ่เหมือนกั๋นนะ ขอหมู่คนฟังปอแยกสนปันส่วน ฟังอี้เล่าซอ มันบ่ปอม่วน ขอจะไปด่วน ฟังสังรีไทย ของกิ๋นลำลำมีตี้คนมัก คนเฮาน่าจะฮัก อยู่ตี้ความมาปอใจ๋ แก๋งป๋าใส่ขมิ้น แก๋งกิ๋มใส่จะไคร้ กั๋นบ่เจื้อป้อจาย จักสาบขาวบึ้งบึ้ง เจื้ออ้ายเต๊อะนะ อ้ายอาบน้ำฮ้อนมาก่อน โอ้ ลูกเขี้ยวหลากดินก่ะ จะจวนนายเข้ามาจา นั่งอู้ บัดเดี่ยวว่าจั้งปี้ จั้งซอมาเถิงป๊อก บ่ตันได้ลงรถเข้าปากั๋นนาฮ้องหา จั้งซอมีในขะใจ๋ปางกั๋นมา มูลศรัทธาเปิ้นหาฟังเมื่อตะเจ๊า จั้งซอป้อจาย อ้ายก่ำลังแต่งตั๋ว บ่ตันได้กิ๋นน้ำ บ่ตันได้กิ๋นข้าว จั้งปี้ก่ำลังซอกอีดเหล้า อู้กั๋นนาเป๋นคิงเป๋น จั้งซอแม่ญิง มากำลังนุ่งสิ้น บ่ตันได้เขียนคิ้ว บ่ตันได้เขียนต๋า เอากระจกมาแยง เปียแป้งมาตา พอมานัดขนต๋ากะจ๋นป้องอล่องงอง จะนั้นกาหนอเปิ้นมาหาฟังซอ ปูนยอมเพ่ยอม นี่ละเนาะ นี่ละนำ ห่มไหนนั่งทันกันแดดมันหลายคด มานั่งใก้ๆ จั้งซอก็ได้เด้อ มานั่งตักอีเหล่าก็ได้เนอะ ขี้คอได้ก่อ ก็ได้เจ็บคอ นาย นางจิตตังแบ่งสนปันส่วน ใค่จะเฮืองมันมั่วตื้อฝ่ายเปิ้นน่ะฝ่ายตั๋ว ฮวดบ่มีควดบ่มีตี้ไปครัว สาวบ่มีผัว บ่ได้หนัวม่วนปนนะ จะนั้นกาในตึงญิงตึงจาย ใผจะไปฟังจม นี่ละเนาะ นี่ละนำ เปลี่ยนกั๋นมาคนกำเนาะ เจ้า ก่อนตี้จะสอนน้องจะขอสุมา แม่ป้าเอาอา ศรัทธาเจ้าภาพ ก่อนมีบุญแล้วมันจะต้องมีบาป มีสุภาพจะต้องมีหยาบสูง อันใดจะดีจะงามเอาฟังว่าเด้อ ม่วนเล่นน่ะจะซอเรื่องบุญ ก็คนหนุ่มมาจะเหงา ซอเรื่องเน่าก็คนเฒ่าจะลุก พ่อกับแม่บอกเอาซอกอดซอเปิดว่าตอยใจ๋ มนุษย์จะกึ๊ดอย่างใดดี ฟังกำบาปจะได้อดหลับเข้า ฟังธรรมพระเจ้าจะกิ๋นข้าวกับแก๋งปี๋ ฟังกำขี้เหล้าจะได้เขย่าเวที บ่มีก้อยบ่มีปี๋ งานวันนี้เป่งลึง มีพ่องกะ ธรรมดาของโลกอะเนาะ บดมาเจ้าซอใจ๋คนเฒ่า กี่ตอนจะเล่าหื้อขี้เหล้าใค่ฮู้ โห เล่นนะมีขาวมีดำ มีธรรมมีโลก มีนรกมันต้องมีสวรรค์ ศิษย์ต้องมีครู หมู่ต้องมีมันนะ เรื่องกิ๋นนะเรื่องตานห้ำกั๋นนะ แต่เจ้าว่าคนหนุ่มก็นัก คนเฒ่าก็หลาย เป๋นเส้นเป๋นสาย ตวยใจ๋ขี้เหล้า ซอศีลซอธรรมจะฟังก้าคนเฒ่า บ่มีใผเขย่า เวทีตะวันเย็นเย็นจะซอเล่นซอยุ คนฟังนั่งจุมาต่ออายุหลายปี๋ ก่อนว่ามีไฮ่มันจะต้องมีดี ก่อนว่ามีปี่จะต้องมีกุย ศอกใผจะนับ หมัดใผจะโวย มาลองเจิงคนสวย แม่ไม้มวยหม้อ นี่แหละน้อง น้องและนาย อันนี้จ้างซอ บ่ใจ้นักมวยโลก โอ้ย เบิดมาตึงศูนย์อ้าศูนย์อาน อ้ายเอ๋ย แล้วว่าแค่โดนศอกก้อม อัลโหล ในมอนนานาจิตตังต้องแบ่งสรรปันส่วน ใค่หื้อมันม่วนเติงปั้นเติงตั๋ว ก่อนบ่มีควันบ่มีตี้ไว้ครัว แม่ญิงบ่มีผัวบ่ได้หนัวม่วนกุน แต่วันลง คนฟังจะยู้ก้นมายอกป่อยยอกป่อย นี่แหละหนอ ปะอินเหล่าจะซอจะแป๋งน้ำลายย้อย แอ่แหละแหละ มันจะเยียะนี่ ตึงบ่ได้บวชกับเปิ้นนะ โอ้ จริงเนี่ย ใค่บวชยังพระมหาตรงเข้าพระมหาตัง ก็ยังบ่บวชไง โอ้ กิเลสมันนัก โอ้ จบข่าว เถิง ไอ้ยาอินเหล่าอายุได้ 20 ปลาย ทีแรกก็ตั้งใจ๋จะไปบวชอยู่วัด มาหันหน้าฟังคำ น้องก็หน้าดีฮัก เรื่องว่าเรื่องวัด รอไว้แหม 3 ปี๋ ก็แล้วเมื่อใดจะได้บวช ก็นอนนา เออ บ่ได้เรื่องละ เจ้าเฮ้ย อายาอินเหล่าอายุได้ 20 ปลาย ทีแรกก็ตั้งใจ๋จะไปบวชนาอยู่วัด มาหันหน้าฟังคำ น้องก็หน้าดีฮัก เรื่องว่าเรื่องวัด ตัดสินใจ๋กลับมาลงนะ ป้ออาจ๋ารย์ว่ากิเลสอายนัก ตุ๊เจ้าอยู่วัดบอกอย่าสนอย่าสน กิเลสอปี มีก้านี้กับนม หัวเลยบ่ได้โกน ตะฮอดวันนี้ เอ้ย เอ้ย ได้กะ เออ เอ้ย เป๋นขยมหาดไปเหีย แล้วจะจวนแม่แขนกลม ลานปอง เสียยาหมอกเพิง ยามมาแล พิธีการก็ได้เสร็จแล้ว พร้อมเจ้าปี้เจ้าน้องบ่ได้มีปัญหา จะซอเรื่องบุญก็เรื่องสนุกเฮฮา จะซอธรรมดาบ่มีใผมาหุ้มใค่หื้อ มันม่วนหื้อได้ตึงควันตึงเต็ง บ่ป่อยหัวงูแดง ไล่เต็งแมงอียุง แอ่นแหละแหละ แหละเนาะ กระผมจะขอกระสุม